아기가 잘 숨쉬고 있는지 아기 숨소리를 한번 들어보겠습니다. 기계를 갖고 이게 그 도플러라는 아기 심음 듣는 기계입니다. 오늘 키시고 아기의 심장 있는 곳에 놓고 아기의 심음을 듣습니다. 예, 사모님 아기가 정상적으로 잘 뛰고 있습니다. 아기도 잘 움직이시죠? 많이 아프시는데 한번 지켜보도록 하겠습니다. 그리고 난 뒤에 사용한 다음에는 꼼프를 해서 정리를